带出营。不与你西走西后落上青里。老夫他尊重以徇私情去，谁料想苦上谁奈何天。世态炎凉，情难是门庭。冷落度时间。我爷10年后上台，屡试不中，俚心灰意冷，拿所有个希望全部寄托辣我个身浪。他方只身龙心急切，指望我金榜题名谁把你哈云开。十出上青天，不料我送到府之内啊，神气，名落孙山云台去，却为之无奈相惜。老夫为儿上凄切，小女独自泪沥沥。我爷认为，读书人为之做官，勿做官读书有啥用呢？考勿中哪办？丢官。因为当时朝廷财政空虚，允许出铜钿可以买一个官，搿个叫捐班。那么我爷决定破釜沉舟。他是地方财，卖耕地，当衣服，我年纪就了个落平花林。贵州西。沈兄，沈王手下一支泪。有人分明一手吹，足一年，搿么怎落得倾家荡产一命休，撇下了孤儿寡母断命。他是欠我一桩纹银400两，城去立功张内收，急得东家十又要将他告到官衙去。我是再三去做事来由，绝不能负地来把心去。打官司有啥用？这银子状子拿勿着银子，搿爿酒楼房子租得来个，里向搿点生财家生一塌刮子，勿是两个铜钿。而且呢，投资娘两家头个生路，两条人命啊，叫得不偿失。沈兄，可怜母与子，生计难自美，人道为难去，何必苦追究？可放手，且放手，得罢休，且罢休。倒不如再借他纹银100两，让他重振门楼，还有派头么，胜似那南海烧香拜阴公。是。 两位恩公，待小客告禀。我是一个的母子。啊！